키가 작아졌어요 키가 작아졌어요 안 썼어요 갔었어요 왔었어요 먹었었어요 일거 썼어요 일거 썼어요 놀았었어요 썼었어요 일거 썼어요 일거 썼어요 일거 썼어요 일거 썼어요 일거 썼어요 일거 썼어요 운동했었어요. 가난했었어요. 과거에는 과일이 쌌어요. 지금은 과일이 싸지 않아요. 과일이 쌌었어요. 과거에는 한복을 입었어요. 지금은 한복을 입지 않아요. 한복을 입었었어요. 부산에 살았었어요. 부산에 살았었어요. 어렸을 때는 놀이터에서 자주 놀았었어. 우리 집은 가난했었어요. 우리 집은 가난했었어요. 학교가 멀어요? 전에는 멀었었어요. 그래서 지난달에 학교 근처로 이사했어요. 자주 운동해? 지금은 바빠서 운동을 자주 못하지만 전에는 자주 운동했었어. 외국어 뭐 배웠어? 전에는 일본어를 배웠었어. 지금은 중국어를 배워. 어떤 한국 음식을 좋아해요? 비빔밥을 가장 좋아해요. 전에는 불고기를 가장 좋아했었어요. 아홉 시에 학교에 갔었어요. 아홉 시에 학교에 갔었어요. 어제 고기를 먹었어요. 고기를 먹었어요. 고기를 먹었어요. 고기를 먹었어요.